감사합니다. 연분홍치마가 나와야죠. 연분홍치마가 봄바람에 휘날리더라 오늘도 옷걸음 씹어가며 산책이 논하던 성황당길에 꽃이 피면 같이 웃고 꽃이 지면 같이 울던 갈뜰한 그 맹세 본나를 간다 룰레 돌려주세요. 박진영 허니 연주 가자. 기업행사라고 생각하시고 그때를 처음 본 그 순간 난 움직일 수가 없었지 그때 그 아름다운 모습 난 넋을 잃고 말았지 그때의 아름다운 그 그 미소가 나를 사로잡았지 문타기 그래 자기 웬만하면 내게 오지 우리 이야기에서 둘이 멋진 밤을 함께하지 오 하루 오 베이비 어쩜 아름답기도 하지 내게 오지 나를 믿지 절대 왜 알 리 없지 연주! 아 자 이번엔 다시 우리 전원주 선생님과 우리 김혜연 씨입니다. 멈춰 예은 영어 예린, 포플로나마알의 예린, 포플로나마알의 옐린, 포플로나마알의 덧불러 나무 아래 나만의 추억에 젖네 푸른 하늘이 슬프게만 보이던 거리에서 언제나 말이 없단 말 귀 작은 나를 보며 슬픈 표정으로 훔쳐보고 늦지 아무도 모르게 환별하게 기댔소서 뒷머리를 쓸어올리며 기억의 저 편에서 우린 또 만나겠지만 흐려진 눈가에 가득 너의 그리운 마음 나나나 나나나나나 너의 그리운 마음 김혜연 씨 우아하세요 우아하세요 노래를 잘하는 며느님이 좋으신가요? 살짝 이렇게 귀여울 정도로 못하시는 며느님이 좋으실까요? 아니 처음에 정말 저는 많이 반대를 했는데 나중에 이제 결정적으로 노래방을 갔는데 내가 제일 좋아하는 노래를 딱 부르더라고 거기서 내가 마음의 문이 확 열려요 어떤 노래 하셨어요? 하얗게 그거는 뭐지 그거 했지 안개비 안개비? 물안개 손미경 씨의 물안개 그걸 딱 부르는데 가슴에 문이 확 열리더라고요 그게 인연인 거예요 이거는 무슨 대구 눈인가요? 아니 가짜예요 아 그래요? 아 난 대구 눈 같아가지고 너무 커가지고 커가지고 자 김혜연 씨 갈게요 룰렛